హాయ్, వెల్కమ్ టు ప్రిన్సెస్ ప్రణవి. ఈ రోజు మనం చిటికలో జలుబు మరియు దగ్గు తగ్గాలంటే ఏం చేయాలో తెలుసుకుందాం. జలుబు మరియు దగ్గు వలన కలిగే సమస్యలు చాలా ఇబ్బందికరంగా ఉంటాయి. కాబట్టి వీటి నుండి మనం త్వరగా ఉపశమనం పొందాలనుకుంటాం. జలుబు మరియు దగ్గు మన జీవితంలో సాధారణ ఆరోగ్య సమస్యలు. వీటిని నివారించేందుకు చాలా రకాల ఔషధాలున్నాయి. అయితే మనం ఇంట్లో ఉండే ఔషధాల ద్వారా ఈ యొక్క జలుబు మరియు దగ్గులను చిటికలో వదిలించుకోవచ్చు. ఆ ఔషధాలేంటో ఇప్పుడు చూద్దాం. పసుపు కలిపిన పాలను ఒక మంచి ఔషధంగా చెప్పవచ్చు. పసుపు యాంటీ ఆక్సిడెంట్, యాంటీ బ్యాక్టీరియల్, యాంటీ వైరల్, యాంటీ ఫంగల్ మరియు యాంటీ ఇన్ఫ్లమేటరీ గుణాలను విస్తృతంగా కలిగి ఉంటుంది. కావున దగ్గు మరియు జలుబు నుండి త్వరగా ఉపశమనం పొందడానికి గ్లాసుడు పాలలో ఒక చెంచా పసుపు కలుపుకొని ఉదయం మరియు రాత్రి నిద్రపోయే ముందు త్రాగండి. అల్లం రోగనిరోధక శక్తిని పెంచుకోవడానికి విరివిగా వాడతారు. సాధారణంగా అల్లం ఇంట్లో ఉండే సహజ ఔషధం మరియు జలుబు దగ్గులకు విరుగుడుగా చెప్పవచ్చు. అల్లంతో చేసిన వేడి టీ తాగడం వలన కూడా జలుబు దగ్గుల నుండి ఉపశమనం పొందవచ్చు. గోరువెచ్చగా ఉండే నీటిని తాగడం వలన గొంతు భాగంలో కలిగే ఇంప్లేషన్ను తగ్గిస్తుంది. రోజు మొత్తం గోరువెచ్చని నీటిని తరచుగా తాగడం వలన మంచి ఫలితాలను పొందవచ్చు. 2 చెంచాల నిమ్మరసం మరియు 1 చెంచా తేనె, చిటికెడు దాల్చిన చెక్క పొడి కలిపి తయారు చేసిన సిరప్ జలుబు నుండి త్వరగా ఉపశమనం అందిస్తుంది. ఈ సిరప్ను రోజులో 2 సార్లు త్రాగడం వలన జలుబు మరియు దగ్గు నుండి త్వరగా ఉపశమనం పొందవచ్చు. సో ఇవ్వండి చిటికలో జలుబు మరియు దగ్గులను తగ్గించుకునే చిట్కాలు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ కొట్టండి, షేర్ చేయండి, కామెంట్ చేయండి మరియు మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.